দুনিয়ার সমস্ত মানুষ অকলরে অনর গার রক্ত দি ফেলাইলেও ইতারার মন দিল খুশি গরি ন ফারিবন। একমাত্র মা বাপ দুইজন আঁরারে নিঃস্বার্থভাবে ভালোবাইস্যে দে, আঁরা ছোড আছিলাম দে, আঁরারে আদর গইজ্যে, মায়া গইজ্যে, লালন পালন গইজ্যে। এই মা বাপে খুশি অই যাগই দি, এহন যদি মা বুলি হই ডাকিলি, বাপ বুলি হই ডাকিলি। আঁরা বিভিন্ন জাগার মাঝে মাহফিলত যাই, অনেক মুরব্বি অকলে হাঁদে, "হুজুর, ফোয়ারে অনেক গরি বুঝাইয়েরে চাইলাম, আঁর ফোয়ায় আঁই বাপর লই ন মাতে, বাপরে বাপ বুলি হই ন ডাকে, মার হতা ন শুনে, বন্ধু অকলর লই চলাফিরা গরে।" এডিল্লা মা বাপে হাঁদের দে নয়, এক সময় অনত্তুনও হাঁদা ফরিবো। এতাল্লাই শরীরর মাঝে বল শক্তি থাকিতে মা বাপরে রাজি গরি ফেলো, এবাদত গরি ফেলো, আঁর খোদা তোঁয়ার উঅর রাজি অইবো। আল্লায়ে চাইলে মা বাপর দোয়ায় অনরে জগৎ বাছা অলি বানাই দিত ফারে। বড় গরি হঅ, সুবহানাল্লাহ। ফোয়া ইবে মা বাপর কল ইবে দেখিলে মোবাইলত্তুন হাডি দি ফেলায়, রিসিভ ন গরে। বন্ধু অকলে কল দিলে কল ইবে রিসিভ গরি ফেলায়, বন্ধু অকলরে সময় দে, হতাবাত্তারা হয়। আরেক দিন যারগই দে এনে, গাড়িত গরি উডিয়েরে। কিছু দূর যঅনর ফরে ড্রাইভারে জিজ্ঞাসা গরের দে, হদ্দে, অনরে দেহনর মধ্যে জেন্টলম্যান, একেবারে খুব ভদ্র মিক্কার লাগের। ও বাজি, এক্কা হতা হইত ফাইজ্জুম না? ও ড্রাইভার, কি হইবন দে? হদ্দে, অনরে মোবাইলর মাঝে কল দের, অনে এহর হতা হইয়েরে হাডি দি ফেলন, এরফরে যত কল ঢুকের উগ্গো রিসিভ ন গরন। কেন অইয়ে দে, মানুষ ইবা হন্নু? এডে অনরে মাঝে মধ্যে অ ফুত বুলি হই ডাকে ফান লাগে, অনে দুরমা কল ইবা হাডি দি ফেলন। ড্রাইভার সাব, ইন কি ফাইয়্যে তোঁয়ারে, তুঁই গাড়ি চলন আছে, চলো না। ন ভাই, ইবা হনিক্কিনি হঅ না, কল কেনগরি হাডি দের, এদুন কল ঢুকের দে তুঁই রিসিভ কেন গরের? দুনিয়ার বন্ধু অকলে কল দিলে রিসিভ গরি তারাল্লা হতা হর, তুঁই আঁসের। কল রিসিভ ন গরর তুঁই হন? হদ্দে, আঁর মা বাপ। ওমা, মা বাপর কল রিসিভ ন গইত্তে লাইগ্যো দে? হদ্দে, মা বাপ হনদিন আঁর ভালাই ন চায়, সব সময় আঁরে এনে টেলিফোন গরিয়েরে টিঁয়া খুঁজে। অ ফুত, আঁরে টিঁয়া দঅ, তোঁয়ার বাপর লাই দঅ, আঁর লাই দঅ, আঁরার চিকিৎসা খরচর লাই টিঁয়া দঅ। শুধু আঁত্তুন খুঁজাত থাকে দে, এতাল্লাই মোবাইল রিসিভ ন গরির দি। এক্কা বড় গরি হঅ না, নাউজুবিল্লাহ। ড্রাইভারে হদ্দে, এন নাকি? হদ্দে জি। ইয়া হডে যাইবন দে? হদ্দে, বন্ধুর বাড়িত যাইয়ুম দে। বন্ধুর নাম্বার আছে না? আছে তো। বন্ধুরে উগ্গো কল দঅন চাই। এনে বন্ধুরে মোবাইলর মাঝে কল দি হদ্দে, মোবাইল আঁর হাতত দঅ, তোঁয়ার বন্ধুর লই এহর হতা হইতাম। এনে বন্ধুয়ে রিসিভ গইজ্যে। ও বন্ধু রে, হদ্দুর আইস্যন, আঁই অনল্লাই এন্তেজার গরির, অপেক্ষা গরির। এন হইয়ে ড্রাইভারে হদ্দে, আঁই তোঁয়ার বন্ধু নয়। অনে হন? হদ্দে, আঁই গাড়ির ড্রাইভার। তো ইবা তো আঁর বন্ধুর মোবাইল। হদ্দে, কিছুক্ষণ আগে গাড়ি এক্সিডেন্ট অইয়ে, অনর বন্ধু হষ্ট ফাইয়ে, আত ঠেং দুনিয়ান ছিরি গিয়ে গই। অনর বন্ধুয়ে হাডা কুরুন্নান ধরফরার, হাঁদের, হডে আছো? তাড়াতাড়ি চলি আইয়ো, তোঁয়ার বন্ধুরে হাসপাতাল লই যাইবার লাই। বন্ধু ইবা হদ্দে, ড্রাইভার, আঁই যাই ন ফাইজ্জুম, আঁত্তুন সময় নাই। বন্ধু আরো আছে, আঁই আর উগ্গো নাম্বার দিয়ুম নি, ইবার মাঝে কল দিয়েরে হতা হইছো। বন্ধু ইবা হাডি দি ফেলাই, আর উগ্গোরে কল দি, ইবা হদ্দে, আঁই তো এই মুহূর্তে যাই ন ফাইজ্জুম, আঁই বিজি আছি, ব্যস্ত আছি। দুনিয়ার বন্ধু বিয়াগ্গুন জবাব দি ফেলাই। ইবা হদ্দে জেন্টলম্যান ইবা, ও ড্রাইভার, এনগরি আঁর বন্ধু অকলরে কল দিয়েরে মিছা হতা কিয়ল্লা হইতে লাইগ্যো দে? ওয়া ভদ্র মানুষ, ইবা কি বন্ধু নাকি শত্রু ইয়া বুঝিত ফারিগো না। এনগরি তুঁই এক্সিডেন্ট অইয়েরে আত ছিরি গিয়ো, ঠেং ছিরি গিয়ো হইলাম দে। বন্ধু উনত্তুন আইবাল্লাই সময় নাই, তোঁয়ারে লইয়েরে হাসপাতাল যাই ন ফারের। ও ড্রাইভার, দুনিয়ার বন্ধু এনগরি কেনে ফর অই যাগই? তইলে এক্কিনি অনর বাফর নাম্বারগু তুলি দঅন চাই। আতিকে বাফর নাম্বার ইবা তুলি দি, ড্রাইভারে বাফর মোবাইলর মাঝে কল দি, বাফে ফরিশ্রম গরেদ্দে, হাল চাষ গরেদ্দে, লুয়া লুদ্দে। আতিকে বাফর মোবাইলর মাঝে কল আইস্যে, এনগরি রিসিভ গরি ডাকেদ্দে, ও ফুত বুলি হতে দেরি, ড্রাইভারে হদ্দে, আঁই তোঁয়ার ফুত নয়, তোঁয়ার ফুত এক্সিডেন্ট অইয়ে, হাত ফা ছিরি গিয়ে গই। ও ড্রাইভার, কি উনাইলা? আঁর ফোয়া এক্সিডেন্ট অইয়ে দে, আঁর ফোয়া হষ্ট ফাইয়ে দে। আঁর ফোয়া হদ্দুরত আছে এক্কিনি হঅ না। আইয়ো, অমুক রাস্তার মাথার মাঝে তোঁয়ার ফোয়া ফরি রইয়ে। দ্রুত হাসপাতাল লই যা ফরিবো। হাল চাষ গরেদ্দে দুনিয়ার হাজ বিয়াগ্গিন ফেলি দিয়েরে। আঁরার বাফ ন না? এনে হাতর মাঝে মোবাইল ইবা লই হাঁদি হাঁদি ঘরত গিয়ে গই, বিবিরে ডাক দিয়ে, ও মুহাব্বতর বিবি, ইক্কিনি হঅন লন, ঘরত্তুন বাইর অন, অসামি হডে যাইতাম? ও বিবি রে, আঁর ফুয়া নাকি এক্সিডেন্ট অইয়্যে দে, আঁর ফুয়ার হাত ফা ছিরি গিয়ে দে। মায়ে হাতাল মাছর নাং গরি ধরফরার, অসামি, আঁর ফুতে এন গরি হষ্ট ফাইয়্যে, হাত ফা ছিরি গিয়ে বুলি। আঁর ফুয়ায় এক্সিডেন্ট অইয়্যে দে হওয়া যার বার, আঁই মারে ডাইক্কা হইল ন ফারি, বাফরে ডাইক্কা হইল ন ফারি। অসামি, তাড়াতাড়ি ঘরত্তুন বাইর অন চা বুলি হই। এনে বাইর অর দে, মায়ে ডাক মারি হর, অসামি, এডে গেলে তো হাতর মাঝে টিঁয়া ফইসার দরকার আছে। ও বিবি, আঁত্তুন টিঁয়া ফইসা নাই, অনত্তুন টিঁয়া ফইসা ন থাইলেও আঁই মতি হরচর লাই আলমিরার ভিতরে 5000 গু টিঁয়া রাখিলাম। অনে থিয়ন, আঁই টিঁয়া এগুন লইয়েরে ঘরত্তুন বাইর। মুহাব্বতর মা ঘরর ভিতরে ঢুকিয়েরে আলমিরার ভিতরত্তুন 5000 টিঁয়া লই মা বাফ দুনোজনে হাঁদি হাঁদি চলি আইয়ের। কল দিয়ে দে, ও ড্রাইভার, আঁরা হদ্দুর যাইতাম? মায়ে হাঁদিবাল্লা হতা হইত ন ফারের, বাফে সাহস গরিয়েরে হতা হর, ইক্কিনি আঁর ফুয়া হদ্দুরত আছে দে? আঁরা মা বাফ দুনোজনে আইয়ির টিঁয়া ফইসা হাতত লইয়েরে, অমুক জাগার মাঝে এহনো তোঁয়ার ফুয়া আছে, আঁই তোঁয়ার ফুয়ার ঢাকর মাঝে থিয়াই রইয়্যি দি। মা বাফ দুনোজন হাতর মাঝে 5000 গু টিঁয়া লই হাঁদি হাঁদি যহন জাগা ইয়ানর মাঝে চলি আইস্যি, ফুয়ায়ে থিয়াই চাই রইয়্যে মা বাফর চেয়ারার দিকে, ড্রাইভারর হাতর মাঝে ফুতর মোবাইল ইবা দেহা যার। ও ড্রাইভার, এতিন মিছা হতা কিয়াল্লা হইয়্যন দে? তুঁই হইলা দে আঁর ফুয়া এক্সিডেন্ট অইয়্যে, আঁর ফুয়ার হাত ফা বিয়াগ্গিন ছিরি গিয়ে গই। আঁরা মা বাফরে এন গরি হাঁদাইয়্যো, ইয়া তো দেখি দে আঁর ফুয়া সুস্থ আছে, আঁর ফুয়ার শরীল্লান বরাবর ঠিক আছে। ও ড্রাইভার, এডিল্লা মিছা হতা কিয়াল্লা হইয়্যন দে বুলি হই। ড্রাইভারর ইক্কা যহন মা বাফ দুনোজনে রাগ লই গুস্সা লইয়েরে যার, ফিছনত্তুন ফুয়া দুঁরি আইস্যে, মা বাফর ঠেং ধরি ফেলাই। ও মা, ও কলিজার টুকুরা বাফ, ড্রাইভাররে ন মারিগন, ড্রাইভার লইয়েরে রাগ ন গইজ্জন। এই ড্রাইভারে আঁর মতো মাস্টার্স ফাস ন গরে, হনদিন কলেজর মেডি ন উরে। এই ড্রাইভার ইবা আজিয়া ফান্না ন ফরিয়েরে যে শিক্ষা ইবার ভিতরে আছে, আঁই এদ্দুর ফান্না ফরিয়েরে এই শিক্ষা আঁই অর্জন গরি ন ফারি। ড্রাইভার ইবা আঁরে চিনাইয়্যে দে মা বাফ হত্ত বড় নিয়ামত, মা বাফ হন্ডিল্লা আফন। আঁই মা বাফরে ফর মনে গইজ্জিলাম দে। আজিয়া ঠার ফাইয়্যি দি, হাত ফা ছিরি গিয়ে বুলি হইয়ের, দুনিয়ার হনো বন্ধু আঁর ঢাকত ন আইয়্যে। বিয়াগ্গুন আঁত্তুন দূরে যার গই, আঁরে ভুলি যার গই। ও মা বাফ, তোঁয়ারারে টেলিফোন গরিগের, মতি হরচল্লাই 5000 গু টিঁয়া আছিল দি, উন ফইজ্জন্ত লই হাডা গরুন্নান ধরফরাই ধরফরাই আঁই ফুতরে হাসপাতাল লই যাইবাল্লা আইস্যো দে। ও মা বাফ, অতীতে যা অফরাধ গরিলাম, বিয়াগ্গিন মাফ গরি দন। ভবিষ্যতে হনদিন হষ্ট ন দিয়ুম, তোঁয়ারা মা বাফর দিকে চোগরে লাল লাল গরি ন চাইয়্যো। এন হইয়েরে ইবরত হাসিল গইজ্জে দে, মা বাফর কদম ধরি ফেলাইয়্যে দে। ও যুবক ভাইঅল, মা বাফরত্তুন বড় বড় নিয়ামত দুনিয়ার জমিনর মাঝে আর কিছু নাই। এতল্লাই মা বাফর কদম ধরি থাকো, মা বাফর সেবা গরো। মা বাফর লই দূরে থাকিলে টেলিফোন গরিবা, ও মা বাফ, ভালা আছন নি, সুস্থ আছন নি, শরীল্লান সুস্থ আছে নি, হানা ফিনা হাইয়্যন নি? অনে এহর যদি উগ্গা কল দিয়েরে মা বাফর লই হতা হন দি অয়, অনর জুবানত্তুন মা শব্দ যহন শুনে, আব্বা শব্দ যহন শুনে, মা বাফ দুনোজনর কলিজা ঠান্ডা অই যাগই। হারন কিয়া, কিয়া? দুনিয়ার সমস্ত মানুষ অকলরে অনর গার রক্ত দি ফেলাইলেও ইতারার মন দিল খুশি গরি ন ফারিবন। একমাত্র মা বাফ দুইজন আঁরারে নিঃস্বার্থভাবে ভালোবাইস্যে দে। আঁরা ছোড আছিলাম দে, আঁরারে আদর গইজ্জে, মায়া গইজ্জে, লালন পালন গইজ্জে। এই মা বাফে খুশি অই যাগই দি, এহর যদি মা বুলি হই ডাকিলি, বাফ বুলি হই ডাকিলি। আঁরা বিভিন্ন জাগার মাঝে মাহফিলত যাই, অনেক মুরব্বি অকলে হাঁদে, হুজুর, ফুয়ারে অনেক গরি বুঝাইয়েরে চাইলাম, আঁর ফুয়ায় আঁই বাফর লই ন মাতে, বাফরে বাফ বুলি হই ন ডাকে, মার হতা ন শুনে, বন্ধু অকলর লই চলাফিরা গরে। এডিল্লা মা বাফে হাঁদের দে নয়, এক সময় অনত্তুনও হাঁদা ফরিবো। এতল্লাই শরীরর মাঝে বল শক্তি থাকিতে মা বাফরে রাজি গরি ফেলো। ফেলো, এবাদত গরি ফেলো, আঁর খোদা তোঁয়ার উঅর রাজি অইবো। আল্লায়ে চাইলে মা বাফর দোয়াই অনরে জগৎ বাছা অলি বানাই দিত ফারে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লায় চাইলে ফারে নাকি ন ফারে? ফারে। একটি গেলাস পানির ফলে বায়েজিদরে কোলে তুলে, হাত তুলে মা বলে, আল্লাহ, বায়েজিদকে ওলি বানাও। এক্কা ডঁর গরি হঅন না, সুবহানাল্লাহ। হাত তুলে মা বলে, আল্লাহ, বায়েজিদকে ওলি বানাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও, বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। সালাতুন ইয়া। অনুরোধ গইজ্জুম দে মা খালা মা বইন অলরে, অনরাও স্বামী অলরে সুপরামর্শ দিবন, ভালো পরামর্শ দিবন। স্বামীয়ে ন বুঝর ফান লাগিলে, আল্লায় যহন উগ্গো সন্তান দিবো, ফোয়া ইবারে মায়ে হষ্ট গরি ফালের, মাঝে মইধ্যে স্বামীয়ে জিজ্ঞাসা গরিত ফারে, "ও বিবি, সারা রাত কেনে ঘুম ন যাইয়েরে ফারো? আঁই যেতন মাঝে যেতন অইলাম, দেখি দে ফোয়া ইবা কুলত লই তুঁই বই রইয়ো। রাইতর 12টা বাজা হাঁইন্দে, দুধ পান গরাইয়ো। রাইতর 2টা বাজা হাঁদি উইট্টে, তোঁয়ার ঘুম ভাঁগি গিয়ে গই, 4টা বাজে তোঁয়ার ঘুম ভাঁগি দিয়ে তুঁই দুধ পান গরাইয়ো দে। ও বিবি, ফোয়াছা ফালতে কেনে এতিন হষ্ট অয়?" এই হতা ইয়ান যহন অনর স্বামীয়ে হইবো, অনর স্বামী যদি মা বাফর লই ভালা আচরণ ন গরে দি অয়, ও মা, ইয়ান দি অনত্তুন এক্কান সুবর্ণ সুযোগ অইবো। অনে ইয়ান দি হইবন দে, ও স্বামী, আল্লায় অনরে ফোয়াছা দিয়ে দে, এবার তো অনে দেইখতে লাইগ্গন, বুইজতে লাইগ্গন, ফোয়াছা ফালতে হত হষ্ট। দেইক্কো নি, আঁর চোগর মাঝে ঘুম নাই, সারা দিনও ঘুম যাই ন ফারি, সারা রাতও আরামর বিছানা হারাম গরি দিয়ে দি এই ফোয়া ইবার সেবা গরিবার লাই, যত্ন গরিবার লাই। ও স্বামী, তুঁইও এই রকম ছোড আছিলা দে, আজিয়া মার লই ন মাতর দে, ঈদর নামাজ ফরিয়েরে মা বাফরে মাতাইবার লাই ন যঅ দে। ও স্বামী রে, বিয়ে গইজ্জি দে বাদ দুয়া হাফরত তেরি, কিন্তু অনর মায়ও তো অনরে এন গরি হষ্ট গরি ফাইল্লে দে ফাল্লা। অনে যেইভাবে অনর ফোয়ারে মুহাব্বত গইত্তে লাইগ্গন, অনর বাফও অনরে এতিন মুহাব্বত গইজ্জিল দি। ও স্বামী, মা বাফর লই সুন্দর আচরণ গরিবন, মা বাফর লই ভালো ব্যবহার গরিবন, টিস্যুত্তুন বড় নরম নরম হতা হইবন, মা বাফরে সব সময় কদর গরিবন, ইজ্জত গরিবন। ও দুনিয়ার মহিলা সমাজ, এই হতা যহন অনর স্বামীরে হই দিবন, হারন কিয়া, একজন বিবিয়ে যদি চায়, একজন বেনামাজি স্বামীরে নামাজি বানাইত ফারে, হারাপ রাস্তার মাঝে থাকে দে, ইবারে বুঝাইয়েরে, ওয়াজ গরিয়েরে, ভালো রাস্তার মাঝে আনিত ফারে। 100 হুজুর যদি ওয়াজ গরিয়েরে উগ্গো মানুষরে হেদায়ত গরিত ন ফারে দি অয়, একজন নেককার স্ত্রী চাইলে একদিনও ন লাইবো। এনে অল্প সময়র ভিতরে নিজর স্বামীরে বুঝাইয়েরে ইবারে সঠিক রাস্তার মাঝে আনিত ফারে। বড় গরি হঅ, সুবহানাল্লাহ। ফারে নাকি ন ফারে? ফারে। ও মা খালা, মা বইন, সুপরামর্শ দিবন, ভালো পরামর্শ দিবন। তো অনে যদি ইয়ান দি একটু গরি আরো বেকওয়াস মিক্কান হন দি অয়, তইলে স্বামী বেটা আরো দূরে যাইবো। তো দূরে গেলে গই কিছুদিনর লাই সুখ শান্তি, কিন্তু বয়স ইবা অনর লাইও আছে। ওই টাইমর মাঝে অনত্তুন হাঁদা ফরিবো। এতাল্লা অনে শ্বশুর শাশুড়িরে কদর গরিবন, ইজ্জত গরিবন। অনর স্বামীরে হই দিবন দে, ও স্বামী, অনরে ফাইয়্যি দি স্বামী হিসেবে, অনর মা বাফ দুনুর উসিলায়। অনে মা বাফর উসিলায় দুনিয়াত আইস্যন দে, অনর কোয়ালত আঁর কোয়ালত লেখি দিয়েরে আঁরা স্বামী স্ত্রী। তইলে অনরে ফাইয়্যি দে অনর মা বাফর উসিলায়। আগে মা বাফর কদর গরো, ইজ্জত গরো। মা বাফে ডাক দিলে, মা বাফর ডাকর মধ্যে সাড়া দিবন। এই হতাগান অনর স্বামীরে হইবন, তইলে দেখিবন দে আল্লায় অনর ঘরর মাঝে যিবা সন্তান দিবো, ইবাও এরকম। রকম নেককার বনিবো দে হনদিন মা বাফর হতা ছাড়া কদম ন মারিবো। বড় গরি হন সুবহানাল্লাহ। আঁর মাসুম জাদু অল, যুবক ভাই অল, বিশেষ করে যাদের মা বাবা দুনিয়ায় জীবিত আছে, এই ওয়াজ এগিন অনরা স্মরণ রাখিবন। হুজুর, মা বাফর ওয়াজ শুধু অনে গরন দে ফাল্লা, ইন আঁই গরির দে ন, আল্লায় গরিয়ে দে কুরআন শরীফর মাঝে মা বাফর ওয়াজ। আল্লাহ হদ্দে, "ووصينا الإنسان بوالديه إحسانا।" ও ইনসান জাতি অল, মা বাফর লই উত্তম আচরণ গরো। কেন অইয়্যে দে? "حملته أمه", তোঁয়ার মা ইবে তোঁয়ারে ফেডর মাঝে 10 মাস 10 দিন ফইয্যন্ত রাখিল। বড় গরি হন সুবহান। হত হষ্ট, 10 মাস 10 দিন ফইয্যন্ত ছোট্ট ফেডর ভিতরে আঁরারে রাখিল দে মায়ে। ফোয়া তিক্কে ঘরর ভিতরে আইয়্যেরে হদ্দে, "মা, বউত হষ্ট গরি অনরাল্লাই। আর কি হদ্দুর হষ্ট গরা ফরিবো দে, কি দিয়া ফরিবো দে, হন জিনিস্সান দিলে অনরা মা বাফর ঋণ শোধ অইবো দে? কিনি হন চাই?" মায়ে চাই রইয়্যে, আঁর ফোয়াইন কি হঅ? ও ফুত, মার ঋণ শোধ গরিবাল্লা বই রইয়্যো দে। ও মা, কিনি হঅন না, আঁত্তুন তো এহন টিঁয়া ফইসা আছে তো, অনরা যিয়ান হইবন ইয়ান আনি দিয়ুম, যিয়ান হইবন ইয়ান গরি দিয়ুম। তইলে ইয়ান যদি দিলে অনর ঋণান শোধ অফান, ইক্কিনি আঁরে দেহাই দন, হন হাজ্জান গরা ফরেদ্দে। ও ফুত, এই প্রশ্নর উত্তর আইয়্যে দে হালিয়ে দিয়ুম। আজিয়া রাতি এক্কান হাজ গরিত ফারিবা নি? ও মা, কি হাজ? মায়ে এনে ফাকঘরত যাইয়েরে উগ্গুয়া মুরগির ডিম আনি দি, ও ফুত, ডিম ইবা হাতত ল। রাতিয়া ঘুম যাইবার টাইমর মাঝে ডিম ইবা তোঁয়ার ফেডর উঅর রাখিবা। ফেডর উঅর রাখিয়েরে তুঁই ঘুম যাইবা, ফজরর টাইমর মাঝে ডিম ইবা আঁর হাতে হাতে আবার গছাই দিত ফারিবা নি? ও মা, ইয়ান এক্কান বিয়াফার নিকি? এব্বে সহজ বিয়াফার। তো ডিম ইবা যহন আঁর হাতর মাঝে গছাই দিবা, আইয়ের দে হালিয়ে সকালে ডিম ইবা হাতত লই, তুঁই যিয়ান প্রশ্ন গইজ্জো, ইয়ানর উত্তর দিয়ুম আঁই, এই সওয়ালর জোয়াব দিয়ুম। ও মা, তইলে ডিম ইবা আঁর হাতত দন চাই। ফোয়া ইবা হানা ফিনা হাই, রাতিয়া এশারর ফরে বিছানাত গিয়ে, ডিম ইবা ফেডর উঅর লই শুই রইয়্যে। এনগরি শুইতে শুইতে রাইতর 12টা, 1টা, 2টা যহন বাজের, হাঁইত অইতে চাইলে মতো ডিম ইবা ফেডত্তুন গরি গিয়েরে ফরি যাইতো চার। ইক্কো হাঁইত অই ন ফারের, ইক্কো অই ন ফারের, উঁইতো অই ন ফারের। ও মুনিব, আঁর মা আঁরে তো কঠিন প্রশ্নের সম্মুখীন গরি ফেলাইয়্যে। আঁর মায়ে হইয়্যে দে ডিম ইবা সকাল বেলায় মার হাতর মাঝে বুঝাই দিবাল্লাই। ইয়াত আঁই হাঁইত অই ন ফারির, উঁইতো অই ন ফারির। আচ্ছা, ঠিক আছে, আঁই সারা রাত ঘুম ন যাইয়ুম দেরি। এনে চেতন থাকিতে থাকিতে রাইতর 3টা 4টা বাজে, আতিক্কে চোগর মাঝে ঘুম আগিয়ে দে, নিজেও ঠার ন ফাই। হাঁইত অইয়্যে, উঁইত অইয়্যে, ডিম ইবা ফিডর তলে ফরিয়েরে ভাঁই গিয়ে গই। ফজরর নামাজ ফরিয়েরে কলিজার টুকরা মায়ে ডাক দিয়ে, ও সন্তান, অনে এক্কান প্রশ্ন গইজ্জিলান দে, ও মা, অনরে হন জিনিস আনি দিলে ঋণ শোধ অইবো, ইক্কিনি অনে আঁরে উত্তর দন না। ও ফুত, তোঁয়ারে উত্তর ইয়ান দিয়ুম, রাতিয়া উগ্গুয়া ডিম দিলাম দে, ডিম ইবা আছে নি? ও মা, ইক্কিনি তালাশ গরি চাই, এনে দেহের দে ডিম ইবা ফিডর তলে ফরিয়েরে টুরা টুরা অই গিয়ে গই। ও মা রে মা, এই ডিম ইবা তো আগর মতো নাই, ইবা তো টুরা টুরা অই গিয়ে গই। ও ফুত, কিয়া তোঁয়ারে হইলাম দে ফেডর উঅর রাখিবাল্লাই, ও মা, আঁই ফেডর উঅর রাখিলাম, আঁই হাঁইত অই ন ফারি, সারা রাত ফইয্যন্ত জাগ্রত থাকিবাল্লাই চেষ্টা গইজ্জিলাম, আতিক্কে ঘুম হন্দি আগিয়ে গই, আঁই নিজেও ঠার ন ফাই। ও কলিজার টুকরা মা, ও মা, আজিয়া ডিম ইবা আঁর ফেডত্তুন ফরি গিয়ে দে, আঁই ঠার ন ফাই। মায়ে হদ্দে, ফুত, উগ্গুয়া ছোট্ট ডিম তোঁয়ার ফেডর উঅর রাখি ন ফারো এক্কান রাইতল্লাই। আঁই মায়ে তোঁয়ারে এক রাইত ন, দুই রাইত ন, 1 মাস ন, 2 মাস ন, 10 মাস 10 দিন ফইয্যন্ত তুঁই ফুতরে আঁই মায়ে ফেডত রাখিলাম দে। উঁইত অইয়েরে শুই ন ফারি, ভালা গরি নেড়ি ন ফারি, হানা ফিনা হাই ন ফারি, যিয়ান হাইয়্যি বমি অইয়েরে ফেডত্তুন বাইর অই গিয়ে গই। সারা রাত ফইয্যন্ত হষ্ট ফাইয়্যি দি, আতিক্কে তুঁই ফেডর ভিতরে মোচড় মারিয়েরে আঁর কলিজার মাঝে লাত্তি মারছিলা দে। আঁই মায়ে ও আল্লাহ বুলি হই চিৎকার মারি উডিয়েরে বই গেলাম বইদি। ও ফুত রে, উগ্গুয়া ডিম যদি এক্কান রাইতল্লাই ফেডর উঅর রাখি ন ফারো দি অয়, আঁই মায়ে তোঁয়ারে 10 মাস 10 দিন এই ফেডর মাঝে কেন গরি রাখিলাম? ও ফুত, তুঁই আঁরে হন জিনিস্সান দিয়েরে ঋণ শোধ গরিবা? ফোয়ার বিবেকর মাঝে আগিয়ে গই, ও মা, বুঝি ফেলাই, বুঝি ফেলাই। আসলে দুনিয়ার হনো কিছু সম্পদ তোঁয়ারা মা বাফর কদমত আনি দিলেও ঋণ হনোদিন শোধ গরি ন ফাইজ্জুম। ও মা বাফ, ইক্কিনি মাফ গরি দন, আঁই ভুল হতা হই ফেলাই। এন হই হইয়েরে মা বাফত্তুন ক্ষমা চাইয়্যে। এতাল্লাই অনুরোধ গইজ্জুম দে যুবক ভাইঅল, কলিজার টুকুরা মা আঁরাল্লাই বেশি বেশি হষ্ট গইজ্জে। বাফে গার রক্ত ফানি গরি ফেলাইয়ে, বিদেশর মাঝে 15 বছর ফইজ্জন্ত হাডাইয়ে, ঠেলা গাড়ি ঠেইল্লে, টমটম গাড়ি চালাইয়ে, মাটি হাইট্টে, হালত গিয়ে, বিলত গিয়ে, জিলত গিয়ে, এই রকম হষ্ট গরি ফরিশ্রম গরিয়েরে আঁরা ফুজ্জি অলরে ফাইল্লে দে। এডিল্লা বাফ যদি বুড়া অই যাগই, ইবা যদি ঘরর কুনর মাঝে বই থাকে, ফারাইল্লা অল ইবার হবর ন লর, দুনিয়ার বন্ধু অলে হবর ন লর। ও ফুত, ইবা তোঁয়ার বাফ ন না? ইবাত্তুন এক সময় সুগন্ধি বাইর অইতো, খুশবু বাইর অইতো। আব্বু বুলি হই বাজারত্তুন আইলে মতর, ও আব্বু, আঁল্লাই নাস্তা আইন্নন নি? এন হইয়েরে বাফর হাঁদর উঅর উডি বই থাকতা দে। আজিয়া বাফ ইবা বুড়া অই গিয়ে গই, বাফর হবর কেনে ন লইতা লাইগ্গো দে। ও যুবক, বাফ ইবারে এক্কেনি মুহাব্বত গরিবন, ইজ্জত গরিবন। অনেক ফ্যামিলির মাঝে ফুজ্জি অলে মার ফক্ক অই যাগই, বাফরে দেইন ন ফারে, বাফর লই ঝগড়া গরে। এতাল্লাই অনুরোধ গইজ্জুম দে, মা বাফ দুনোজন নিয়ামত ন না? মারেও ইজ্জত গরিবন, বাফরে ইজ্জত গরিবন। আল্লাহ পাক রব্বুল আলামিন আঁরারে মা বাফ দুনোজনরে কদর গরি, ইজ্জত গরিয়েরে দুনিয়ার জমিনত থাকি দে জান্নাত হাসিল গরিত ফারিবান তৌফিক দান গরুন। জোরে বলি আমিন, আমিন। মারহাবা ইয়া। জলওয়াগর হন, ইয়া ইমামাল মুরসালিন, জলওয়াগর রহমাতাল লিল আলামিন। মারহাবা ইয়া।